ดี๋ยวได้โจ ไอ้โจ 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 อุ้ย กระด้งไม่ขาด อุ้ย พี่น้อง สุดยอด สุดยอดเลย พุ้นน่ะ พุ้นน่ะ โอ้ย หมู่หนึ่งเลยครับผม พี่น้องครับ โอ้ โอ้ พี่น้อง โอ้ มาแล้ว โอ้ เบิ่งแน่พี่น้อง ปาด หมู่เดียว ปาด พี่บอย พี่บอย เอาอันนั้นมานับ พี่บอย เดี๋ยว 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 เดี๋ยวหนูเด็ก ขอบคุณนะครับ สวัสดีครับ สวัสดี FC ของบ่าวบอยเด่นถิ่นอีสานครับ แล้วก็ขอกราบสวัสดีครับ FC ของพี่เฮาเด่นถิ่นอีสานครับ น้องเมฆ น้องไอ เจ้าหน้าที่อีสานพาเลาะครับ มื้อนี้ทีมงานนะครับ มาเลาะเบิ่งปลานะครับผม มายกสะดุ้งครับ มื้อนี้บ่าวโจนะครับ เพิ่นเป็นพรีเซนเตอร์ให้นะครับ มายกสะดุ้งนะครับ บ่าวบอย บ่าวโจ แล้วก็น้องเมฆนะครับ ส่วนพี่เฮาดินนะครับ เพิ่นพาพ่อไปหาหมออยู่ครับ เดี๋ยวเพิ่นสินำก้นมาครับ มื้อนี้เป็นเช้าของวันที่ 31 ครับ เดือนกรกฎาคมครับ 65 พี่น้อง เดี๋ยวมาลุ้นนำกันครับ ว่าสิโชคสิหมานบ่ครับผม สวัสดีครับ พิกัดอยู่ฝายบ้านหนองหัวลิงเด้อครับผม ครับผมพี่น้องครับ ตอนนี้กะบ่าวบอยกับบ่าวโจครับ กะกางสะดุ้ง เตรียมสิลงน้ำแล้วครับผมพี่น้อง มื้อนี้อยู่ฝายบ้านหนองหัวลิงครับ มื้อนี้มาเลาะเบิ่งปลาเด้อครับผมพี่น้องครับ สิเสียงดังแน่นะครับ น้ำเพิ่นโตนฝายนะครับ ดังแฮงครับผมพี่น้อง ขออนุญาตบาดคำพี่น้องหลายๆครับ กะสิบ่จุ่มลงเลิกดอกครับผม ก็บ่รู้ว่ามีปลาบ่นะครับ มาลองเบิ่งครับผมพี่น้อง เดี๋ยวมาลุ้นนำกันครับ สิโชคสิหมาน สิได้ปลาพ่ออูบ่ครับผมพี่น้องครับ บ่ได้ปลาใหญ่ก็เอาปลาน้อยครับผมพี่น้อง มื้อนี้ครับ มื้อนี้ก็เป็นเช้าวันที่ 31 ครับผม 31 กรกฎาคมนะครับ เป็นวันสิ้นสุดของเดือนกรกฎาแล้วนะครับผมพี่น้องครับ จะได้เริ่มต้นเดือนใหม่ครับผมพี่น้อง หลายๆหม่องหลายๆบ่อนนะครับ กะจักหน่อยเพิ่นกะสิเฮ็ดบุญสังฆทานกันนะครับผมพี่น้อง เดี๋ยวมาลุ้นนำกันเด้อครับผมพี่น้องครับ ต้องคอยตูดคอยไปครับผมพี่น้อง พี่น้อง บรรยากาศรอบฝายบ้านหนองหัวลิงครับ แถวบ้านหนองหัวลิง นาสะแบงครับผม แถวฝายนาอุดมนะครับ ระหว่างเกิ่งกลางนะครับ ช่วงปลาเพิ่นมานะครับ พี่น้อง ปลาหลายๆครับผมพี่น้องครับ แต่ว่าบ่าวบอย พี่เฮาดินนะครับ กับบ่าวโจเนี่ยมาบ่ทันปลานะครับ เพราะว่าช่วงที่ปลาเพิ่นโดดนะครับ ปลาเพิ่นมา บ่าวบอยกับพี่ดินเขาจะดำนาอยู่ครับผมพี่น้อง บ่ได้มานะครับ แต่สิปลาหน้านากับปลามาบ่ได้นะครับผม กะมื้อนี้กะ เมื่อคืนนี้ฝนตกแฮงครับ ฝนตกฟ้าฮ้อง โอ้ พี่น้อง เป็นตาย้านแฮง ก็เลยตื่นเช้ามาก็เลยพากันปั้นกินข้าว แล้วก็เลยพากันมาเบิ่งนะครับผม ถ้าได้ปลาไปปิ้งนะครับ มีปลาไหม เอ้า ปลาอะไรน่ะ ปลาซิว ปลาซิว ปลาซิวหรือปลาหยังน่ะ ตัวแรกครับ ปลาคุยลามครับพี่น้อง ปลาคุยลาม ปลาคุยลามพี่น้อง ปลาคุยลามหนึ่งตัวครับ อ้าย ขี้ออกให้พี่น้องเบิ่งแหน่ โอ้ ปลานั่น ปลาเก้ง พี่น้อง ปลาเก้ง ปลาเก้งครับ พี่น้องครับ บาทเดียวนี่ครับผม พี่น้อง ปลาเพิ่นก็กำลังสิมาเนาะอ้ายเนาะ ลอยไปบ้านเขา ไปลอย ลอย ลอย แต่ว่าว่างสะดุ้งกับว่างใด โอ้ ปลาไปรอบๆ อ่ะ โจ้ย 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 เออ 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 พี่น้องครับ เบิ่งปลาซิว ปลาซิว พี่น้อง ปลาซิวครับ คุณแม่หนู หมานปลาซิวแล้วครับผม พูด พูด มึงเนี่ยมีแต่ปลาใหญ่ เดี๋ยว โอ้ มา มาครับแม่ แม่ยกขึ้นมานะ เมื่อกี้นี่บ่าวโจยกสะดุ้งได้ปลาหมู่หนึ่งครับผมพี่น้อง แบบหลายเจ็ดไปสองตัว คุณนะครับ บ่าวบอยมาบ่ทันครับผมพี่น้อง นี่ ในหีบหน่อยหนึ่งแล้วครับ แม่ถือไว้ ถือไว้ เดี๋ยวมาลุ้นนำกันครับผมพี่น้องเรื่อยๆครับ ถืกกะถืกห่างๆดอกครับผมพี่น้อง กะ ขอลุ้นไปนำกันครับ ฝากกดไลค์กดแชร์กดติดตามให้กำลังใจลูกหลานด้วยนะครับ แม่ๆ ครับ โอ้โห เดี๋ยวได้โจ ไอ้โจ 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 อุ้ย กระด้งไม่ขาด อุ้ย พี่น้อง สุดยอด สุดยอดเลย คุณน่ะ คุณน่ะ โอ้ย หมู่หนึ่งเลยครับผม พี่น้องครับ ปาด มันมัน มันมัน โอ้ เดี๋ยวไปลุ้นนำกันอีกครับผม หมู่ที่สองครับผมพี่น้องครับ หมู่ที่สองครับ โอ้ ได้ตื่มกันแล้วครับพี่น้อง คุณน่ะ สองหมู่ครับ ได้สองหมู่พี่น้องครับ นี่ครับ เอาสะดุ้งมาอันเดียวแม่ ได้มาอันเดียวครับ เดี๋ยวเบิ่งนำกันครับพี่น้องผม เอาเลย แมว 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 โจโดนโพดพี่น้อง โจโดนโพด ปลาหมูตัวหนึ่งพี่น้อง ปลาหมู ปลาหมูตัวหนึ่งครับพี่น้องครับ ปลาหมูไปหมก แซ่บแซ่บครับผม ปลาหมูมัน โอ้ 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 หนึ่งตัว หนึ่งตัว บ่แม่นตัวเมื่อกี้บ่จัก ไม่ได้ นี่พี่น้อง ปลากุ่มตัวงามงามพี่น้อง จับไปก่อน กุ่มงามงามครับพี่น้องครับ ใส่ปิ้งเลยครับผม โอ้ ปลาฮากล้วย ฮากล้วย ฮากล้วยตัวหนึ่งพี่น้อง โอ้ มาอีกแล้วหนึ่ง โอ้โห โอ้โห เป็นกลุ่มเลย โอ้ ได้อีกแล้ว ได้อีกแล้วพี่น้อง กำลังมา กำลังมา ปลากำลังมาครับ สองตัวแล้วนะครับผม เก็บบาทโตบาทใดไปครับผมพี่น้องครับ งามๆ ครับผม พี่น้อง ตัวปลาครับ ขอบคุณนะครับ โอ้ ปลาฮากล้วย ปาด ปลาฮากล้วยสามตัวพี่น้อง โอ้ โอ้ โดดออก โดดออก อุ้ย มันไปก่อนเนี่ย เดี๋ยว กำลังมา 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 เอาเลย ยก ยก โอ้ โอ้ย บ่ได้ บ่เข้า โอ้ มาแล้ว มาแล้ว พี่น้อง พี่น้อง โอ้ สองตัว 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 บักงามเลยครับผม ปลาเก้ง เอ้ย ปลาสร้อย ปลาสร้อย พี่น้อง ปลาสร้อยไง ปลากุ้ม ปลากุ้ม โอ้ ปลากุ้ม ปลากุ้ม โอ้ ตัวบักงามหนึ่งพี่น้อง โอ้ ได้อีกแล้ว ได้อีกแล้วพี่น้อง โอ้ บ่ทันได้ใส่ฮอดอันนี้ครับผมพี่น้องครับ โอ้ย สามตัวแล้วครับผมพี่น้องครับ ปลาสร้อยก็มี ปลากุ้มก็มีครับผมพี่น้อง ขอบคุณนะครับ ปลาสร้อยตัวนี้ ปลาสร้อยหัวแข็งตัวหนึ่งครับผม โอ้ พี่น้อง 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 โอ้ มาอีกแล้ว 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 อุ้ย ตัวปลาพี่น้องเอ้ย เบิ่งแน่ครับผม เดี๋ยวก็ได้ ให้มันดิ้นนะ สะดุ้งโดดเด้อ สะดุ้งขาด สะดุ้งมันขาดครับผมพี่น้อง ยก ก็ได้ เทิงยกฟ้าวตักครับผมพี่น้องครับ แก้มเพิ่นหลุดนะครับผมพี่น้องครับ โอ้ หนึ่งตัว หนึ่งตัว ฟองขาดซะเนาะ ปลาโตงามงามครับผมพี่น้อง เบิ่งเลยครับ ยังบ่ทันได้ใส่ฮอดถุงพายเลยครับผมพี่น้อง ปลาโตงามๆ เลยครับ ยกคราวเดียวครับผมพี่น้องครับ นี่มายกปลาคราวเดียวครับ ได้ปลาปิ้งแล้วครับ แน่พี่น้อง บ่าวบอยคาแต่ตอน สายอันนั้นครับ เบิ่งปลาช็อตนี้ครับผม ขอเครื่องหนึ่ง อู้ย ปลาช็อตนี้บ่ได้ทายเอาเลยครับผมพี่น้อง อู้ย คุณนะครับ ยกบ่ทันพี่น้อง บ่าวบอยทายบ่ทันครับ คาแต่ต่อสาย สายสิเอาปลาลงน้ำครับผมพี่น้อง คุณนะครับ สายของแม่ ปลาหยังแน่นี่บอย อุ้ย ปลาคุ้มครับ ปลาคุ้มปลาสอย ปลาสอย ครับ โอ้โห ไอ้โจ้ ไอ้โจ้ เดี๋ยว เดี๋ยว อ้าว หนึ่งตัว อ๋อ หลุด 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 เขาหันนี่ออกไปเครื่องหนึ่งเด้ อุ้ย พี่น้องปลา เบิ่งแน่ สะสอนแห้งครับผม โอ้ หนึ่งตัว พูด ตัวไม่น่าพูด ตัวหนึ่งครับผมพี่น้องครับ เออ พี่น้อง ปลาสอยหัวแข็งครับพี่น้องครับ โอ้ ปลาหางกล้วยพี่น้อง ปลาหางกล้วย ครับ เก็บสะสมไปก่อนครับผมพี่น้องครับ โอ้ จะออกแล้วพี่น้อง โอ้ย โอ้ย ออกแล้วพี่น้อง ออกตัวหนึ่งครับ ออกหนึ่งตัว เบิ่งแน่ครับพี่น้อง โอ้ย เบิ่งตัวปลาพี่น้องครับ ปลาออกตัวหนึ่ง ปลาสอยหัวแข็งน้องเมฆ ปลาสอยหัวแข็ง แข็ง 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 โอ้ โอ้ พี่น้อง โอ้ มาแล้ว โอ้ กำลังมา กำลังมา เต็มก็ไม่โจเลยจ้า เบิ่งแน่พี่น้อง ปาด งูเดียว ปาด พี่บอย พี่บอย เอาอันนั้นมานับ พี่บอย เดี๋ยว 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 เดี๋ยวหนูไม่ ขอบคุณนะครับ หมู่เดียวมีตัวงามพี่น้อง ปลามีตัวงามเลยครับ แพเคิง แพเคิงพี่น้องเอ้ย ตากแดดเดียวครับผมพี่น้อง เอาไปย่าง ครับ แซ่บ แปวแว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 ว กันว่าหมู่นี้จะมีกี่ตัวนะครับ มานับกันครบ หนึ่ง สอง สาม สี่ แม่ๆครับเนี่ย เอาไปลองเบิ่งครับ หก เจ็ด แปด เก้า 10 11 12 12 หนึ่งโหลครับผม อุ้ย โตปลาพี่น้อง เบิ่งแน่ครับ พี่หนูละมายังครับ พี่หนูเพิ่นจะเอาไปลงฝั่งนั้นเบิ่ง เอาไอ้โจ ไอ้โจ ประมาณจักโลล่ะพี่บอย ประมาณ 2 โลได้นะ โอ้ โอ้ โดดออกแล้ว โอ้ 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 พี่น้อง โอ้ ตาย ตาย หมาน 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 มื้อนี้หมานจ้า โอ้ หกโตออกสอง หกโตออกสองครับ เหลือสี่ครับผม น้องเมฆ น้องเมฆจับปลาใส่ดู น้องเมฆจับปลาใส่ว่าซั่น เดี๋ยวเด้อ เดี๋ยวเด้อ เดี๋ยว เด้อ น้องเมฆจับปลาใส่ น้องเมฆบ่ได้ใส่ถุงมือจ้ะ จับ หนึ่งตัว โอ้ย ฮ้อนแดดพี่น้อง ฮ้อนแดด สองตัว สามตัว สี่ตัว เดี๋ยวมาลุ้นนำกันอีกครับ พี่น้องครับ โอ้ โดดออกแล้วไอ้โจ โอ้ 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 หนึ่งตัว หนึ่งตัว มาแล้วจ้า ปลากุ้มครับ นี่ตัวปลากุ้มมันจะเป็นลักษณะนี้ครับผม โอ้ โดดออกไอ้โจ โอ้ย เสียหลายจุงเบย มันยกไว้บ่ได้ครับผม เพราะว่าเพิ่นของปูนครับ ของหินนะครับผม สะดุ้งยก เอาลงแบบนี้สะดุ้งก็ขาดอยู่เด้ครับผมพี่น้อง เพิ่นหา ของได้คือ เขาต้องเอาไว้นิ้วมาปูแล้วก็ตอกตะปูไว้ จ้า เพื่อนคลิปผู้ใดเนาะ เพื่อนไปยกแบบนี้ล่ะ อ่ะ ยกเลยจ้า บ่าวโจ้ยกนะครับ เป็นพรีเซนเตอร์ให้นะครับวันนี้ โอ้ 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 ปลาหยังล่ะ อู้ ปลาหมู ปลา พี่น้อง อุ้ย ปลาหมูขอบคุณ นึกว่ามันก้อนหินแห่มาหั่น นึกว่ามันก้อนหินแห่พี่น้อง ได้ปลา ปลากุ่มสองตัวครับ ปลากุ่มสองตัว ปลากุ่มสองตัว แล้วก็ปลาหมู ปลาหมู ปลาหมู ปลาหมูโลหนึ่ง โอ้ ปลาหมู ปลาหมู หมูหนึ่ง บ่ได้ถ่ายไอ้โจ บ่ทัน บ่ให้สัญญาณข่อยแหน่เว้ยเจ้า อุ้ย บ่ได้ถ่ายจ้อยพี่น้อง โอ้ย โดดออก โอ้ย โดดออก โอ้ย พี่น้องโดดออกจ้อย ลุ้นนำกันครับ พี่น้องสิถืกบ่ครับ อ้าว ไม่โดนครับ ลุ้นบาทใหม่ครับผม โอ้ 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 โดดออกพี่น้อง มีแต่ตัวงามเนี่ย โอ้ย พี่น้องครับ ขอบคุณนะครับ โชคหมานอยู่ครับผม พี่น้องมารอเบิ่งปลามื้อนี้ก็พอได้อยากได้กินอยู่ครับพี่น้องครับ เดี๋ยวคอยติดตามนำกันไปเรื่อยๆครับผมพี่น้องครับ ขอบคุณแม่ๆ ขอบคุณพี่ๆ น้าๆ ที่ติดตามรับชมและเป็นกำลังใจให้บ่าวบอยครับ บ่าวบอยแดนดินถิ่นอีสาน พี่ฮอดดินถิ่นอีสาน น้องเมฆ 7 นาทีอีสานพาเลาะครับ น้องเมฆน้องไอ้นะครับผม เดี๋ยวมาลุ้นนำกันไปอีกครับ ฝากพี่น้องรับชมคลิปแล้วก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ เป็นกำลังใจให้ลูกให้หลานนี่ด้วยครับ ฝนกำลังตกมาครับผมพี่น้องครับ กำลังรินมาครับ น้องเมฆครับ โอ้ย หงายหลังลงไปหั่นเด้อสิบอก มันยังสั้น แดดใหม่ว่ามันจะเกรียมหมดแล้วครับผมพี่น้อง พี่ฮอดดินเพิ่นพาเฒ่าพ่อไปหาหมออยู่ครับ ยังบ่ทันได้มาอยู่ครับผมพี่น้อง พี่ฮอดดินจักสินำคนมานะครับผม ฝากติดตาม ฝากกดไลค์กดแชร์ให้ลูกให้หลานนี่เด้อครับ ฝนเริ่มตกแล้วครับ พี่น้องครับ ฝนเริ่มลงเม็ดแล้วครับผม ตากฝนแล้วครับวันนี้ โอ้ย ความสิได้ปลาครับผมพี่น้อง ฝนตกก่อนจ้อยพี่น้อง เมฆ สู้ๆกันครับผมมื้อนี้ครับ ไปครับ ไป อ้าว ปลาหมูพี่น้อง อู้ เหี่ยหมดแล้วครับ สามตัว อ้อ รอดออกไปแล้ว ปลาเพิ่นก็เริ่มห่างแล้วครับ พี่น้องครับ กะสิพักยกไว้นะครับผม ยกอีกจักบาทสองบาทครับพี่น้อง กะสิพักยกไว้ก่อนนะครับ รอพี่ฮอดดินเพิ่นมานะครับ จักสิลงมาใหม่อีกรอบหนึ่งนะครับผม บ่าวบอยถ่ายได้แค่พอบางช็อตนะครับ แต่ว่าของน้องเมฆนะครับ ของน้องเมฆเพิ่นได้ทุกช็อตเลยครับ เพิ่นถ่ายเอานำพี่โจนะครับ น้องเมฆได้ทุกช็อตเลยนะครับผม ฝากติดตามน้องเมฆด้วยนะครับ 7 นาทีอีสานพาเลาะครับ แล้วก็ฮอยดินถิ่นอีสานครับ ของพี่ฮอยดินครับผม พี่น้องฝากกดไลค์กดแชร์เบิ่งแยงลูกหลานนี่ด้วยครับ สำหรับคลิปนี้บ่าวบอยก็เอาไว้ส่ำนี้ซะก่อนครับผม พี่น้องครับ ขอให้พี่น้องอยู่ดีมีแฮงครับ ร่ำรวย สุขภาพแข็งแรงสุขุสุขคนเด้อ ขอบคุณในความฮักความแพงความเมตตาจากพี่จากน้อง ที่มอบให้ทีมงานกระท่อมน้อยสามหลังนี้ครับผม ก็มีความสุขหลายๆครับผม สวัสดีครับ บาย บาทสุดท้าย บ่าวโจ้ บาทสุดท้าย บาทสุดท้าย แปวแววแวว เดี๋ยวไปพักก่อนครับผมพี่น้องครับ